މިއަދު ކޯރަމް ހަމަ ނުވާނެ ދުވަހެއް ދެއްތޯ؟ ހަމަވެއްޖެ. ހަމަވެއްޖެ ދޯ؟ ހަމަވެއްޖެ. އޯކޭ. އަޅުގަނޑު 10 ވާނެ. ސައިން އައުޓް އެއްބަޔަކު. އަނެއްކާ. އަނެއް ކޯރަމް އަނެއް ހަމައެއް ނުވެވޭ އަނެއްކާސް އިނގޭ. ދާން ދިޔަ. އަނެއް އަޅުގަނޑު ދެން މި ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 27 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް މަރުޙަބާ ދަންނަވަން. އެހެންނަމަވެސް މިއަދުގެ ކޯރަމަކީ 10. އަނެއް މި ވަޑައިގެން ތިއްބެވީ މި ހަތް ބޭފުޅުން، ނުވަ ބޭފުޅުން. އެހެންވީމަ 10 ހަމަ ކޯރަމް ހަމަނުވާތީ އަޅުގަނޑު މިއަދު ޖަލްސާ ނިންމާލީ އިނގޭތޯ.